టీఆర్ఎస్ ప్రభుత్వం ముమ్మాటికి తెలంగాణ ప్రజల కోసమే పనిచేస్తుంది. దళిత యూనిట్ల పంపిణీలో శాసనసభ్యులు మెచ్చ నాగేశ్వరరావు. టీఆర్ఎస్ ప్రభుత్వం ముమ్మాటికి తెలంగాణ రాష్ట్ర ప్రజల కోసమే పనిచేస్తుందని అశ్వరావుపేట శాసనసభ సభ్యులు మెచ్చ నాగేశ్వరరావు అన్నారు. గురువారం ములకలపల్లి మండలంలో మెచ్చ నాగేశ్వరరావు విస్తృతంగా పర్యటించి పలు అభివృద్ధి కార్యక్రమాలు ప్రారంభించారు. ముందుగా దళిత బంధు కింద మంజూరైన యూనిట్ల లబ్ధిదారులకు పంపిణీ చేశారు. జగన్నాథపురంలో టెంట్ హౌస్, మూగమామిడి గ్రామంలో టెంట్ హౌస్, ములకలపల్లిలో కాంక్రీట్ మిల్లర్స్, ట్రాక్టర్స్, మినీ సూపర్ మార్కెట్లను రిబ్బన్ కట్ చేసి ప్రారంభించారు. మూగమామిడి సమ్మక్క సారక్క ఆలయాన్ని సందర్శించారు. ఆలయ కమిటీ నిర్వాహకులు దేవాలయానికి సీసీ రోడ్డు లేక భక్తులు ఇబ్బందులు పడుతున్నారని ఎమ్మెల్యే దృష్టికి తీసుకెళ్లారు. సానుకూలంగా స్పందించిన ఎమ్మెల్యే సీసీ రోడ్లు ఏర్పాటు చేస్తానని హామీ ఇచ్చారు. ములకలపల్లి మండల కేంద్రంలో ముఖ్యమంత్రి కేసీఆర్ చిత్రపటానికి పాలాభిషేకం నిర్వహించారు. ఈ సందర్భంగా ఎమ్మెల్యేలకు స్థానికులు, ప్రజాప్రతినిధులు, నాయకులు శాలువాలతో ఘనంగా సత్కరించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ తెలంగాణలో టీఆర్ఎస్ ప్రభుత్వం దళిత బంధు తెచ్చి ఏడాదికి సుమారు 2 లక్షల కుటుంబాలకు దళిత బంధు ఇచ్చిన ఘనత ముఖ్యమంత్రి కేసీఆర్కి దక్కిందన్నారు. టీఆర్ఎస్ ప్రభుత్వం ముమ్మాటికి తెలంగాణ రాష్ట్ర ప్రజల కోసమే పనిచేస్తుందని, ఎవరు ఎన్ని కుట్రలు చేద్దామని ప్రయత్నించినా టీఆర్ఎస్ ప్రభుత్వానికి ప్రజలు అండగా నిలబడతారని అన్నారు. ఈ కార్యక్రమంలో టీఆర్ఎస్ పార్టీ మండల అధ్యక్షుడు బోరంపూడి అప్పారావు, ఎంపీపీ మట్ల నాగమణి, మాజీ జడ్పీటీసీ బత్తులు అంజీ, నగ్గల వెంకటేశ్వర్లు, ఎంపీటీసీలు మోహర్మణి, సునీత, శనగపాటి అంజీ, సర్పంచ్లు భద్రం, గడ్డం భవానీ, శ్రీను, బైడ్ రాజేష్, వడి నాగరాజు, కొమరయ్య, చంద్రారావు, పామర్తి వెంకటేశ్వరరావు, సొరవి రాజేష్, పార్టీ ముఖ్య నాయకులు, కార్యకర్తలు, అభిమానులు పాల్గొన్నారు. సబ్స్క్రైబ్ చేయండి, అలానే పక్కనున్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే